ออกมาเล่นอยู่ทุ่งนาเนาะค่ะ มาพักผ่อนอยู่ทุ่งนา มาหาส่อนกุ้งพร้อมค่ะ นะคะพี่น้อง มาหาอยู่หากินอยู่ทุ่งนานำกันค่ะ บรรยากาศเย็นๆ แดดอ่อนๆ ค่ะมื้อนี้ มากับลูกกับหลานคือเก่า มาส่อนกุ้งค่ะ จักสิได้บ่ได้ดอก เก็บนำกันค่ะ พอได้เก็บอยู่พี่น้อง น้องตัวนี้ นี่ค่ะ เดี๋ยวมาเก็บกุ้งนำกัน ไปเรื่อยๆ เนาะค่ะ พอได้อยู่ได้กิน พอได้ป่นแจ่วได้ลาบ กุ้งตัวใหญ่ๆ น้ำมันหลายอยู่ค่ะ มันบ่ค่อยส่อน มันส่อนยาก อยู่ด้วยกัน แล้วพี่น้องกลับบ้านค่ะ พอแล้วค่ะวันนี้ พออยู่พอกินแล้วพี่น้องเอ้ย วันนี้ทั้งอีปูทั้งกุ้งเลยค่ะ ให้พี่น้องเบิ่งเนาะค่ะ งานมื้อนี้ค่ะ บ่ค่อยได้ถ่ายนะพี่น้อง มาถ่ายเอง ได้เทิงอีปู ได้เทิงกุ้ง กุ้งบ่ค่อยถืกปานใดค่ะ มื้อนี้น้ำมันยังหลายอยู่นะคะ อีปูไปกวนกับตำบักหุ่งเนาะค่ะ ผลงานวันนี้หาก็พอได้อยู่ได้กินเนาะค่ะ อ๋อ พี่น้อง ไปกลับบ้านค่ะ วันนี้พอแล้ว ขอจบคลิปไว้เพียงเท่านี้เด้อค่ะ พี่น้อง ฝากพี่น้องกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง เป็นกำลังแรงใจให้เด้อค่ะ คลิปหน้าพบกัน วัสดีค่ะแล้ว บ๊ายบาย ยังเล่นน้ำต่ออยู่พี่น้อง แหล่เบิดแล้ว ภูมิใจ สวัสดีครับ สวัสดีครับ แหล่เบิดแล้วพี่น้อง อันนั้นต่อสระผมบ่ สระผมมันแล้ว ภูมิใจสระบ่ สระหมดนั่นล่ะ ไปกลับบ้าน กลับบ้านเด้อพี่น้อง บ๊ายบายค่ะ บ๊ายบาย